ဆိုရအောင်เนาะဒါလို့အေးအေးနဲ့ဆိုကြရမယ်တကယ်အချိန်တည်းအနာရှိမှဘုရားဆိုတဲ့အတန်တရားဆိုတဲ့အတန်တန်ခါဆိုတဲ့အတန်များဖြင့်ရောက်ရအောင်ခရင်နဲ့အခုချိန်တည်းကသာသနာနဲ့ကြုံမနေဘူးလားသာမုရှိရလူပါလေရနေပြန်တယ်သာတရားရှိတဲ့ပုဂ္ဂိုလ်လေးဖြစ်ရတယ်ယမေကံကံကိလေသာနဲ့ဘုရားဘုံဖို့လို့နှလုံးသွင်းနေတာဖြင့်တန်ဖို့ကြီးဆုံးအချိန်တစ်မှတ်ကြနော်ဘုရားရအောင်အရဟတောတထံငါယကိလေသာတို့မှာ เอวิตัญชินโนมุยภกังหุเตยะโรไอ้เวยานะเปปิรามันมุยารามันมุไอ้ตองะเปตันติรามันมุเตภิเอมานะดูโตมุโรอิ ဘုရားသူကိုခံယူတော်မူတိုင်းပါမိခါတော်အမတ္တဗုဒ္ဓတ္တဒိသံ၄ပါးမြတ်တရားနှင့်အလုံးစုံသောတရားတော်မြတ်တို့ဆရာမကူတရားမူဉာဏ်မြတ်ဖြင့်ဘုရားတတ်ခြင်းတည်း ဣမေနာမုနိုင်မမိသတောအတ္တဘဂဝါတောသူဘုံတော်အနန္တယန္တောအနန္တသကုရောအနန္တတို့ဤသုံးနာမူသောမြတ်စွာဘုရားနမောယုတိမြေနု
Ikedu ananda kababau miyazwa tandara nai Yage lagwato lubawadwe Yonge ladi bayashi aso umma Tadanaro miyajidi adoshi zwa Sibe miyabwato tewi Aso umma diyaro miyagu ไตรนาจินตุญญาโตตุโรกังโนติลุสิยะนะสิยะอะเปสิยะมะลุญญ์ยอบีลุณะนิพพังตุณะโนฉันนะรุโยยะนะจะภาสิยะสมาธิปิสิยะจิมปะปีเมตตะธรรมทานะกังวะอะทุโกปุญญะยะอะคาตะเมยะไนยะนะเมตตุงวา มีบัติเสียธรรมดุอาคารวะอยู่ดูและสมภูกาสิกขุปุโสผู้ญาณมันละย่อกระจายะได้ก้าวหมู่กันเสนาตัตติอเชหุโนจอกอโลมิชิอัตตอนิทาภีรัญญะมังคันติเกลอญิงจะคงทีตาภีล้วยอโลชิอัตตองตะกาวเมตตอ ลอกิเมงละอภิญญาโสติไสจันนันตังตะไทเลเมญ Ya Mahavara Mitavadita Namo Tata Bhagavato Arahato Amata Bhutata Dhamma-dharana-gisāmi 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 Tudiyabhi tangkang tenang kisami Tudiyabhi bhogyam tenang kisami Tudiyabhi tangkang tenang kisami Tudiyabhi tangkang tenang kisami Tadiyabhi bhogyam tenang kisami Tadiyabhi dhamam tenang kisami Tadiyabhi tangkang tenang kisami Daya Devi Rodi Daya Devi Rodi Daya Deya Tanga Daya Deya Tanga Yerana Miyato Bhagu Yerana Miyato Bhagu Sinye Kim Pyak Sinye
ချမ်းသာ
မိွေးတော့ချိတ်အေးလို့ခေါ်ကြတယ်။ရက်ကလေးကြာသွားလို့ရှိရင်ပဲတို့ဒါရီးရဲ့အမိရှိတဲ့ဘုရားပြည့်ဥပါရှိပါတယ်။ရေကတကူကကြည်လဲကြည်အေးလဲအေးတောက်လို့လည်းကောင်းသို့သောတိုက်မော့ဥတ္တလို့တဲ့။ရေတောက်ခြင်းတဲ့အခါမှာကန်းစက်ကလေးတိုင်းပြီးတော့ရိုးဖိလေးနဲ့မှုရတယ်နော်။ဘုလို့ရှိရင်ကဲတိုက်မော့လေးကကျဲမသွားဘူးလား။အကျဲသွားတော့မှအရခတ်ရတာအခတ်ပြီးပြအုပ်မသွားဘူးလားဟုတ်တယ်ဒါအမွေမနာတဲ့အခါကျတော့အများအုပ်တယ်လို့မှတ်ရမယ်နော်နာနာမလို့ရှိရင်အုပ်ပါမလားဟုတ်တယ်နော်ဒါအပြင်အတန်ကြီးကအပြင်ဟာပဲဟိုနေပိတ်ထားလားဟိုနေပိတ်လိုက်ကကပိတ်လိုက်နော်ပိတ်ထားလိုက်ပါဦးဟုတ်နော်ရန်ဘုံတို့ကြိမ်းဖန်များစွာနာလဲနာပွားလဲပွားမလဲမကြပါနော်အဲ့တော့ထက်ခါတက်ခါတဲ့ရန်နာရပါတယ်မမင်းကဆရာဘုရားကြီးများမိဟိရာဘုရားမှတ်ရဘူးလေနာမိသားတရားကိုထပ်ပြီးနာရတယ်အိမ်မက်ကနာရတယ်တဲ့ဟောလဲဟောရပါတယ်အကျိုးအမှန်ကြီးတယ်အကျိုးကြည့်ရနော်ရှင်းတဲ့ရှင်းလိုက်မယ်တဲ့ပို့ပြီးတော့ထက်ခါတက်ရှင်းမှအဲ့တဲ့ဟောရင်းမြတ်ဘက်ကလည်းပဲတဲ့ဟောတဲ့ပုဂ္ဂိုလ်လည်းတစ်ခါဟောနဲ့တစ်ခါဟောအတူတဲ့ပို့ပြီးတော့အပြင်ရှင်းလာတယ်လို့ပြောတယ်နော်ဘာလို့ဘုရားတရားတော်ကသမုဒ္ဒရာအင်္ဂါ၈တန်းနဲ့ဟောပခဲ့တာသမုဒ္ဒရာအင်္ဂါ၈တန်းနော်အစင်းနဲ့ဝမ်းတန်ခုမလွန်ယောမေဆေပြိတမိဖြစ်ခြင်းမရေမတုဆေမျိုးရတနာရတာသာတုကြီးသူနေရာဤရှိဖြာသည်ဘာသမုဒ္ဒရာ၏အံ့ဝယ်သည်တဲ့အဲ့လိုမြည်စီမှာကန်းစက်မှာအနေကြီးမရှိဘူးတဲ့ဘယ်နဲ့ဖြစ်ဖြစ်ပါနော်ဣစ္ဆဝေတထောင်ဝိစားပြီးဖြည်းဖြည်းအစဉ်တိုင်းနဲ့ဆိုင်သွားတာပါတဲ့အစဉ်တိုင်းအကျေပါတော့နော်ဒီလိုပါပဲဘုရားသာသနာမသားဘုံဘုံလေးပုံပြထားပါဦးရှိသေးလားဘာရှိလားအဝအရာမုန်လေးဒါပေါ်လေးဒါပေါ်ရရင်ပေါ်လေးသာတဲ့ဘုံကိုခေါ်လိုက်တယ်တရားကိုခေါ်လိုက်ဒီတိုင်းပုံလို့ရတယ်ခေါ်လိုက်ရမခေါ်လိုက်တရားမနော်ဤအစဉ်တိုင်းနဲ့နှစ်ဆိုင်နေပြစကားကစဆာရင်ကိလေသာကုန်ခန်းနေမရှိပါဘူးတဲ့အစဉ်တိုင်းသောတာပန်တဂရကံအနာကံယဟန္တာလို့40ရှိတာတွေ့ရတယ်ပြန်ပြောပါဦးသောတာပန်ရင်ဘယ်နဲ့ဆက်လဲနေနေနော်နေနေရှိပါတယ်အဲအောက်ခြေကအဖြစ်အတ္တပတိဉာဏ်ဆိုစပြီးတော့မှဣရိတာပြည့်ပြည့်ကုန်ခန်းရတာနော်အဲဆက်ဆံရင်ဘုရုတို့ရအပေကိုကြာနေတဲ့အပေမျိုးစင်းတဲ့သူရဲ့တရားဒိဋ္ဌိရဲ့ဝိသိကိစ္ဆာရဲ့သီလပရပရမတ္တနော်အဲသုံးပါးကိုအရင်ဆုံးဘုရားဟောတဲ့ဉာဏ်နဲ့တက်ရတယ်တဲ့။အဲပြီးတော့မှအစဉ်တိုင်းနဲ့ဆိုင်နေဆိုတာစင်ငယ်တဲ့။ဣဒ္ဓါကုန်ခန်းသွားလို့ဘုလို့ဘယ်ကအမြင်မှားကြီးကုန်ခန်းတာလို့တော့ပြောရမှာနော်။တတိယဘုန်းတို့
ဘုရားမင်းတော်မူရဲ့အတိဉာဏ်မဉာဏ်ကြတော့တဲ့ကျင်းဖန်များစွာဟောရမယ်အားလည်းကျင်းဖန်များပါဘုရားကျင်းဖန်များစွာပြန်ပြောပါဦးဒါအမောင်းအနည်းနဲ့ပြန်ပြအောင်နော်မသိခင်တော့ဘုရားတွေကနှလုံးသွင်းတာဒီတဲ့အမားတွေတွင်းနေကြတာရေးကြပေါ်တိုင်းပေါ်တိုင်းနှုတ်စိတ်ကဒီအတွေးအာယုံသက်ခံဆုံးပြတဲ့အခါမှာအတွေးဆိုတာဒီအာယုံဖြည့်နိုင်ပါလေအကောင့်ထဲတက်တော်ဟုတ်ပါမလားဒါမှအောင်းစရာကြီးတဲ့အတွေးနဲ့မှပေါ်တဲ့ပုံမျိုးတတ္တဝါသိပြီးတလုံးတွင်ကြတာငါငါကိုယ်တို့ကြီးငါအိုးငါအိမ်သိပြီးတွင်ကြတော့အဲ့ဒါကိုအမြင်မှလို့လည်းခေါ်တယ်ဘယ်လိုခေါ်မလဲအမြင်မှလည်းခေါ်မယ်တနည်းအားဖြင့်နဲ့ဣလေတာလို့လည်းခေါ်တယ်ဘယ်လိုခေါ်တော့ဣလေတာအဲ့ဒါတတ္တိကိန်းနဲ့တဲ့အထူးသိရမှာကတွေးတယ်ကြံတယ်ဆိုရင်ပြီးရောလို့မထင်နဲ့တဲ့အာယံကိုဆွေယူကြစားပြီးနှလုံးသွင်းနေတဲ့ပါသွားတယ်ဒီခေတ်ဒီခါတော့ဘုရားမပြောလို့ကောင်းတယ်အင်တာနက်ဖမ်းထားတဲ့ဇာတ်လမ်းလေးတွေကိုဖုန်းထဲမှာဒေါင်းလုဒ်လုပ်ပြီးတော့တိမ့်ထားလို့မရဘူးလားအဲ့တိုင်းပဲကိန်းတော့ဒါပဲအတွေ့အတားချင်းတက်တည်ကိန်းတယ်လို့မှတ်ကြနော်အဲ့မှာအမားတွေကိန်းထားတာဖြစ်တော့ကြောင်းတပတ်လည်းလာရင်စိတ်အမြင်ကအပြည့်မှာပဲထွက်တယ်ဒါအဓိကချက်ပါပဲအမှန်တွင်ထားရင်အပြည့်မှာထွက်တယ်ပေါ့ဒါအဓိကစသည်မှာနော်ဘာကြောင့်လဲဆိုတော့ဘုန်းတို့ဒီကျင့်ဉာဏ်ဇက်ကိုပြန်သုံးသပ်ကြည့်အမောဟပညာပေါ်လိုက်ပါဦးဘုရားညာနဲ့ဟောတဲ့အခါမှာကြည့်တဲ့အခါမှာဒီစိတ်တဘောတရားကအမှန်ဆန်းကြတာအောင်တွားတိုက်တဲ့အခါမှာအတိတ်တပေါ်ရဲ့စိတ်ဟာတဲ့ဘုရားပြတ်ပြီးတော့သွားပေါင်းလိုက်တော့အတိဖြစ်တယ်ပြတ်တဲ့နေရာမှာပြည့်ရဲ့ကံကြောင့်အတိတ်ထပ်ပြီးမိတယ်တဲ့အဲရှေ့အတိပြီးတာနဲ့ထပ်မိတဲ့စိတ်ကအာယုဆောက်ဖော်လိုက်တာမှာဒီခေတ်ကအင်တာနက်ဖန်သလိုလို့မှတ်ကြနော်အဲ့ဒါဝိပဇိတဲ့ဆက်ယူကျဆင်းနိုင်တယ်အဲ့မှာပေါ်လာတဲ့အခါမှာအတိဖြစ်တယ်။နောက်တစ်ခါဒုတိယအတွေ့မှာအစိမ့်မှရှင်စိတ်တိတ်ထဲမှာတင်္ခါရ50နဲ့အောက်ဆုံးစုပါရဲ့တဲ့အမောင်နဲ့အလင်းအမောင်နဲ့အလင်းအမောင်အောက်ဆုံးကလွှမ်းမိုးနေတဲ့ပေါ်ရဲ့အာယုလက်ခံဆုံးပြတဲ့အခါမှာအကောင်နဲ့တတ်တော်လို့ထင်သွားတယ်တဲ့မှတ်ခဲ့နော်အဲ့ဒီနေရာမှာရှိဆုံးဖြတ်ချက်ချတဲ့နေရာမှာအရှင်ဘီရဲ့အမတ်တည်လူပဲလို့သိရတယ်အရှင်ဘီရဲ့အမတ်တည်လူပြန်ပြောပါအောင်အရှင်ဘီရဲ့အမတ်တည်လူနော်ဒီလာကမှာပြဿနာတစ်ခုကိုမဲခွဲဆုံးဖြတ်တော့အဲ့အမတ်ထဲမှာလည်းအမတ်ချုပ်ကြီးကအကြီးကကြားတယ်တင်ခါရကအမတ်ချုပ်ကြီးကတူတယ်လေနော်စေတိတ်ကိုဘုရားရှင်
เอ๊ะบาปบ่ล่ะเลยคนเนี่ยบาคนเนี่ยยิ้มยิ้มบาบ่ล่ะเลยเอ็ดวิติชาด้วยบานะอัตตมะก็1400บาล่ะบาบ่บาเนาะแต่ค่ะไอ้เปียวยังไม่ตีบาอยู่ยุคหน้าบางนูก็ตีได้เด้เลยปากแก่อ่ะเนาะ อะไรไม่ใช่เนี่ยน้องสิงห์ก็พ่อเลยด้วยไม่ยิ้มเว้ยเนี่ยอันนั้นเนี่ยพันธุ์ลูกเว้ยปุ่งยิ้มพอละละคนนี้อาการนั่นเลยอ่ะป้องคนนี้ยิ้มยิ้มพอมาแล้วละไอ้ปุ๊กสามมาเลยเช็คเช็คเท่านี้อ่ะป้าละเอ็ดอะไรมาตีจ้าละอันนั้นนี่แหละตัวมาเลยเว้ยปุ่งแต่เราไม่เป่าเนาะพี่เลยไม่เป่ามันน่ามาปอบอยยิ้มมาเลยเว้ย พุทธาปอราที่เป็นสีเดียวผมพ่อเลยรูปปอราเลยอภิเษกปาลาแกท่องนิยาเปียทพัลลาเลยเส้นนั้นจ้าท่องนิยาสะอาจารย์ไม่จำเนี่ยพัลลาเนาะพระเราท่องนิยาพัลลาเราเส้นนั้นจ้าเอ้อป้าป้าพยายามมีน้ำมือฮะ ท่องนี้อาจจะปุ่นนี้อาจจะอภิเษกมั้งสุดาละอภิญญาอันนี้อ่ะพอไปได้เลยเพราะเราอยากทานเลยมีแต่ขาดจากเราไม่ไปสื่อเขาอันนี้ไม่ใช่ขาดจากขนาดเนาะที่นี่เนี่ยแค่ดูว่ากูบอกกับยานด้วยมาแต่ถ้าเปล่าได้ขาดจากอยู่เลยมา คนเนี่ยบางคนเนี่ยยิ้มยันยิ้มแล้วเปลี่ยนใจเนี่ยก็เลยอะเท่านี้อะทบบาปมาละครับผมที่กูรู้แม่เนาะอุดฟันนี่ละก็เจ้ามาเสียธรรมะดีอะเดี๋ยวเนี่ยตรงนี้ดิไม่ยิ้มใครมึงละไม่ยิ้มเราเอาแต่แทนเดียร์เลยเดียร์เปลี่ยนยิ้มกันบ้างสบายอยู่ละอิมพันยันตัวยิ้มเขาเนี่ย เป็นที่อาเมียมโนเลยพวกอาจารย์จะมโนที่บ่นั่นลงตัวเนี่ยแต่เปล่าว่าตั้งดีเก่งเนาะล่ะเพ่พี่เรามาเด็กขาดอภังเตียนเนี่ยแรงงานยังเท่าแต่แพ้แพ้งานยังเท่ามาได้ยันทางให้เนี่ยปีนี้ประมาณปีที่ดีบุเอ๋บ่มางาเอ๋บ่งาดูยี่เลยเนี่ยเว้นชาเลยเนี่ยแต่เซเลบปีที่ดีเปล่าเนาะเอ๋ปีเรามา อีกอย่างนึงถ้าเสพพอมาบ้างนะแต่เสพเราอยู่เลยแต่มาเสพเสพไปแล้วงาบางงานยังไม่จะเสพเพียบบาลาปองพอมาบ้างนะแต่ตัดดีเกมยังมีเกมยังมีอะไรอุ้งอุ้งก็เสพสุดเลยที่เขียนถอดมูลิการเทมันติงท่าเดือดเนาะเสพมีเกมหน่อยละแม่เกมหน่อยมาที่ตัดดีจังหมดลูกเสพมาเสพบาลา ที่เขาดอกมาไปเลยก้าวมาเลยมโมริกาเทนั้นมาเราแล้วมาเราเทมาเดี๋ยวอาจารย์นี่เทท่าอะไรไหมแสดงอย่างเพื่อนติดเชื้อหนาปอบามาละเดี๋ยวไปปอบมาปอบเนาะไอ้ตัดดีกินน่ะดีกาจะเป็นโอเคด้วยตัดดีกินเนี่ยส่วนเล็กขนาดนี้เราไม่ใช่หูแต่ที่เขาจะมาตัดดีอะมโมริกาเทนเนี่ยยกตามพันธุ์เสร็จที่พอเรา ผมไม่ได้ยาวละที่จะรับผมเชื่อง่ายหรอเด็กตัดดีกินเนี่ยตัวเราเชื่อไปเลยเต็นท่าละกัดท่าละมือผู้เนี่ยนั่นน่ะตรงนั้นน่ะแควมีอัตลุแต่เสียงเปลี่ยนกินน่ะปารีหลุดพยาบีกาหลุดคอเนี่ยสมัยจะเนาะไอ้กินน่ะไอ้ยูนุ่มเช่นนี้เนี่ยแต่ว่าเดี๋ยวลายนี่อะไรอาศัยลายนี่ไอ้กินเนี่ยได้พยาบาลไปเลย เราบ่อยนะเอ็งก็ยิ่งนอนสักกูพยายามจีบฮะอายุก็เจ็บป่ะเว้ยไปดูตาดูมือท่าเนี่ยยี่ตาหนีเอ็งกูพยายามเอาเนี่ยเดี๋ยวเวลาเอาเนี่ยเปล่าเปล่าเวลาเอาเปลี่ยนเด้งอะไรมามันได้ได้รู้เมื่อบาดว่าเนี่ยเดี๋ยวเวลาเอาเนี่ยแต่ไม่ได้ตัวนี้เล่นเนี่ยปูมาตัวจ่าเนี่ย พยายามลองดูกันอินยาชีวิตดีๆเนี่ยบางมันมันตัวจ่าได้อาเซนได้กี่หลายจ่าเนาะอาเซนได้กี่หลายจ่าเนี่ย
นี่ไอ้ได้มีเช่นเพียงอ่ะแต่เมื่อไรพวกเราสูบยาดอเรวเนี่ยดูดีแต่ดอปอนอ่ะเสด็จกับอะไรเนี่ยแต่เมื่อที่ยาวเนี่ยเสด็จกับไว้บีบออกมาเบี้ยไปกันที่บีบออกไม่ใช่เบี้ยเช่าลงไปเดียวเมื่อเนี่ยไม่ใช่เบี้ยเบี้ยงานแต่การไม่ได้ไม่มีอะไรดูเสียวันนี้เราจะมาคันในนู่นฮะแต่ถ้าเรามามองสุขีอัตวัตวาแล้วแสดงเราคุยตัวเองเนี่ยตอนนี้อาจารย์เราเอาเฉยเฉยมีอะไรก็เนี่ยติดไปก็เวน้าเมสุน้าเนี่ยไอ้ที่เป็นบอมาเกเทวดาลองคิดอาชีพนี่เนี่ยบุตรศิษย์อะไรอัตวาเรามาตุนีรามีสีน้าก็ยังเป็นแบบเลยเมียเนี่ยค่ะคิดได้เลยว่าจะชอบบ้านไปสีดาพ่อหัวนะเมียเนี่ยค่ะมาเดี๋ยวพูดให้เปลี่ยนตัวบางทีเลยตอนที่กับพ่อด้วยเดี๋ยวมาบอกละเอ๋บอกราบุษาเปลี่ยนตัวเป้เอ๋มาเพียรทบีทบดอดูเท่ามาเท่าท่าละนุ่งด้วยท่าละดูเชี่ยมาเมียเสียจ้าเสียข้อมาเลยเดินตัวเป้อะไรอย่างวันนี้ละแต่ในนี้ยังลาบีส่วนใหญ่วายมีรสแต่จ่าลาบีวันสายยูจ่าวันยูจ่าเนี่ยท้าไม่ปะมีมูทาเนี่ยท้าไม่จ้าวูทาแล้วอันดีเกย์มาท้าวละเช่นเมื่อเราปฏิบูรู้จ่าได้จ่าเราเป็นตัวเมียเนี่ยแก่เพียมาละเพียมาละโอเคไอ้มาผู้สมัยจะเพียทุกข์ได้มองนมาสุก็เชื่อมันเพียงแม้กองยงสูสุมาติเอเมียนออกมาเลยเสด็จบาลามีมิแล้วงามีมาอุซาดีมากองตุมาอุซากองเนี่ยตาจารุจาวาลานะอภิเษกเด็ดเนาะอาจารย์เจ้าเราโมจีเราเกิดอาภิเษกเลยเชื่อมันยิ่งมีความพิเศษอ๋อที่เนี่ยฮะอันนี้ไม่เกี่ยวเลยยิ่งมีกว่าเนาะแต่ยังท่านมองมองดูมองใครเนี่ยวิราชีได้จังเงี้ยถึงแม้เรียกเป็นยังไงดีก็ไม่ทั่วยังไม่รู้เราวิตรว่าเราแต่มาตัวจังนี้ที่มีเนาะอาจจะได้จังนี้สุดละแต่เราอยากชีวะเวียนน้ำไม่สุดละเวียนยากเลยอันนี้เรียกไม่ชิวเลยเบียดว่าเล่นสุดละติดดีจะทั่วนี่จ้าเลยไปทั่วตาเนาะเราไปดูใจมันเลยหมดแล้วแกน้องนอมาเลยเว้ยมีสีพายาปนันบาลเลยชอบเลยเอเมียนเนี่ยจ้าเลยสิจะด้วยยามบอกละแต่นักสิงห์เสพเพียรเท่าบีเท่าดอกดูเชี่ยมาละอำมาห้องนี่ที่ห้องนี่ให้ปัญญาชีเด็ดนั่นเนาะอาจารย์เอเมียนอาจารย์โยธาบุญเนี่ยโยธีเสด็จสามบุญเนี่ยก็มาเจ้าถาละตัดดิเกย์มาถาวละอีไนดานเนี่ยน้องสิกาที่ตัดดีจังหมดเลี้ยงได้เพียงนี้หรอกเพียงมันดีเลยเพียงมันบ่เนี่ยขนาดจีดานเนาะจีดานยังดูดูเนาะไปดูตาดูตามากันแต่เมื่อเดินทางมาจีเนี่ยเดี๋ยวเราเอาละเพียงมันเพียงมันถอดละถ้าคุณปัญญาชีได้ดีนำมาจีเนี่ยเราลองจีดานจ้าหรอกเพียงนั้นเองเพียงนุเพียงถ้วยมาเหล่าละปากว่าอะไรเสนาบอตัดดีกว่าละปากว่าแล้วไอ้ตัดดีกว่าเดนี่อาเพียงบางคนจะไปอยากการไม่ตัดดีอาเพียงมโนการไปการเพียงเพียงอุจิการเนี่ยมโนว่าสาระไอ้การเมียบีเนี่ยเมียดีไหมตัดดีกี่นาเวสได้แก่ท่านแล้วพยายามได้ป่าบ้างตัวมาอภิเนี่ยท่าบรรณาดูเวอเมชิเนี่ยพานะดูแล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 เนี่ยท่าบรรณาดูเวอเมชิเนี่ยพ
ถ้าเป็นนะถ้าเป็นนะเนาะอีช่วยตรงพยานยีรู้ยาสีรู้กี่ไหลเด็กเอาเด็กปีไหลมีเรียดูกูสีบ้ามาละสีบ้าเด็กไอ้เก่งท่านสันนัตเตอร์ดูเรียดเส้นเบียดทับอยู่รู้ยาวยาวทั่วลาดูก็รู้จักอะไรเอาไว้นะนี่ดูมาเว้ย นี่คณะเอ็นยาร์บุกองยาดูสีบ้ามาละเนื้อลงด้วยน่ะด้วยนะถ้าเป็นนาเป็นด้วยนะมาเลยมันเอาบอดเอาเสร็จด้วยเนี่ยค่ะมาอันนี้เก่งหนอละเป็นอุมาอาเพี้ยเนี่ยพยาบุญพอพี่รอเราสิ่งกับพยาบุญนี้เบาไม่ได้ยืมเสียงจะลงด้วยเนี่ยแต่ดีเก่งหนาเป็นเพราะที่อาจีเลยสวยเนี่ย เอาน้ำมาชีเนี่ยชาวเราจะว่าเวลาช่วยเสรีแบบขอจะไปช่วยเสรีลูกขอจะเนี่ยทำพิธีนี้ดีไปดีไปตัวเนี่ยแกนำงานนี้มาจะต้องทุ่งแต่งะยกกันแล้วกูต้องละท่าจะเนี่ยเราท่าแล้วต้องละท่าแล้วงานเราเว้ยเนี่ยมีหนุ่มตีกันนี่ก็เราต้องละด้วยเนี่ย เสมาทูไปท่าจีจ้าไปเนี่ยมาจากมาเลเซียหรือเจ้าเด็กขาจ้าอีกว่างั้นเสียมาท้าดูเนี่ยงั้นเสียมาท้าดูเมียพยาของเราเนี่ยบ้องต้องเสียเนี่ยบ้องเนี่ยเสียเนี่ยบ้องเนี่ยเสียอันนี้ชาสิงคโปร์นิวเนี่ยมาเปรียบเนี่ยพยาบุญพ่อพี่ว่าจีบแม่เมียก็ ยิ่งเอาไปลงด้วยเนี่ยจะนักกิจสัตย์อะไรปะเนาะนี่การท้าบีมีกิจอยู่นี่ว่าเนี่ยแต่บางเนี่ยเสียส่วนเนี่ยเหมือนขนาดเอ็ดดัดยิ่งเปียงตัวพี่แต่ด้วยดาชินีอารมณ์เปียงตัวเลยไปเลยเนาะเดี๋ยวได้ค่ะอย่าให้มันดาบีเมะพระพุทธมาเกะอย่าให้มันดาบีเมะ งานในบ้านต้องเรียนปวารณาเลยเดี๋ยวบ้านเราเลยเพราะฉะนั้นไม่ได้ไม่ดูอ่านหนังสือพระพิบูรณ์ตอนนี้ได้แล้วเนาะแล้วสัญญาณมาไปแค่เนี่ยแกนำมือเลขาเนี่ยเราดิฉันทายจีจ่าแล้วพระพุทธเจ้าเองเดี๋ยวพระพุทธเนาะแต่พอแอบมาแพร่บีเราเชื่อเราพิจารณาทางบีเราอภิญญาตัวเนี่ย ในไทยมันเอ๊ยเยอะไปหมดมามาหน้าเสียวเราชุบมีเรื่องมาเมียอุทานเลงานเนี่ยชุบเส้นเนี่ยยามพอได้ขามาปุ๊บจะรู้เลยใจรีเมียเลยชุดสุดชุดยาวดอกยาวงานทัดพิยาเลยแต่ยังหาหนามดาวุ้งเนาะพยากรณ์ทงทารามยาลุพยากรณ์นี้ทงนามยาลุ มาหน้าพงหน่อยอย่างมีอาเมียซึ่งอ่ะพยาสุบอันนี้เพี้ยนบาปนั่นแหละเราพยากรณ์เราอยู่มาหน้าทงนาพุทธกายายกดอกมาหน้าพงศ์นี้พายุเดินหน้าทองนองครับแล้วมาเลยพยากรณ์น้องไปแท้ขันแท้ขันเล็บใบยุ่งยากนะเราพยาจีอยู่ยากนะเราจะรู้ฮะถ้าดิบยาวมันเอาละ ไอ้ตัดดีอาร์เรียร์ว่ามาทำฟ้าชีลาเนาะชาเลนชาหนาใหญ่เลยไอ้เด็กขามาปุ๊บถามยาเลยช่วงเช้าเลยคือช่วยเอาน้องเบี้ยวหนาดุยาเลยอะไรก็ลงตัวเนี่ยพอบูดีดาพอนั่นแหละมันนะถ้ามีเป็นแม่ยันในมีอะไรดีอายุก็แพงไปแล้วท้องเราตึงท่าเด็ดเลยไอ้ดุยดาชีนี่มันตัดดีมันเก่งมั้งนะ แล้วขนาดไหนล่ะอันนั้นขนาดไหนเนี่ยได้แค่ยาจีเนี่ยค่ะที่ก็อาตมาเป็นแต่อิมยังไม่ดูได้เลยไอ้ตัดดีเนี่ยใส่มาเลยหลวงพ่อจ๋าเนาะอันนั้นพยายามลองจีได้แล้วเสียงแม่ดีบีก็อาอยากโดนมีอีตอนนั้นหลายยังพิบารีอันนี้อีอันยังอีอะไรอีบารี ดีเนี่ยเลยช่วยไปเลยแต่เราเนี่ยเปล่าเลยจะมีอะไรไปอันนี้มีสารคดีเปล่าไหนนี่เนี่ยเราต้องทำมาโอ้เนี่ยตาบ่าวโอ้เนี่ย
ยันนำอยู่ว่าเล็กกันมาปาลุอาเบนในนักคนมาปาปาดีเลยเขมียนตัวจ้าพี่ก็โอ้คนนี้ก็ยีราไม่ได้ด่าคนนี้ก็ยีราเดี๋ยวมาได้ด่าลุพี่ก็มีก็มีเนี่ยตัวนี้จะนอนยีกูเย่เนี่ยยีกูไปดูตาดูเนี่ยตัว ไม่ได้บอกว่ามีอะไรเปล่าหรอกไม่ได้ยังมีนาจ้าน้องเดินทางต่อจากไม่ได้ที่พี่นี่รับว่าก็นั่งมีอะไรปีนี้ชีวิตพี่เราต้องเดินทางต่อจากอะไรมาแต่เล่นแต่ที่พี่นี่รับว่าลูกพี่รอดรับไปอย่าเย็นไม่จีบละเช่นเมื่อมีนาเราดูดูไปมีนาเราดูดูไป แม่สิเอเมียนจะรอดูดีละแม่สิเอเมียนเนี่ยสิเอเมียนมาดูเนาะแม่สิเอเมียนเนี่ยแม่สิเราเอเมียนเนาะมีอะไรดูดูไปบ่แต่สิเอเมียนจะเข้าใจเราเพียงเท่าเดิมมาแล้วดินเนี่ยใช่เนี่ยบ้านนั้นใช่หนาเลยเขาบอกละเอาพ่อแม่บิดาพระเจ้าเลี้ยงเนี่ย นั่งด้วยเนี่ยอ๋อบุตรีเวกเสียงเปียงเปล่าอะไรเปล่าโอเคอาเดียเจน่าอาลาบะเป็นเสียงเปียงตัวเอาเจน่าบ้าหรือมาจ้าบ้าตัดดีเปียงมาเสียงเปียงนะยังเปียงเปล่า ก็เปลี่ยนตรงแต่จีเจ้าเทโดงเล่นดีเลยไม่เข็ดอดุยเลยปอบอมันเหนียวละถ้าเปลี่ยนนี่ปอลาเลยเส้นสายมิสิมีไทยเนี่ยปอนี่เลยพระเจ้าปอลาเลยอะไรแค่ปอลาเลยไหมมิวซาดูละดีท่าจ้าไหมมาเป็นยุคเชียงจีเลยปอลงไว้กี่เดือนสุภาพ พอเราไม่จีเก๋เอเซียมีมโนดีบ่นู้นตัวเนี่ยปลามาดาวละเดี๋ยวแม่เลนอะไรขาดมาเที่ยวเที่ยวนี่บ่นู้นเดี๋ยวแม่ปลาบ่ดาวบ่เขาบอกละไอ้เจ้าไม่ปลาบ่มาบ่ได้แค่ไหนละไอ้มาสิวายเลิกเดี๋ยวเจ้าไปเลิกวินีเนี่ยปุ๊บเอาน้ำหรือไม่สิไม่ไหลบีน้ำนี่เนี่ยเอาไอ้เจ้านี่แม่เป็นมาบ่ละ พ่อมาแม่ดีเอาละเอเลนมาเลยเดี๋ยวลูกเดี๋ยวสิเลมาไม่ซื้อเป็นจานนี่เอ็มไม่ได้มีเรื่องเชื่อโรงงานในสิวายจังหวัดเลยจังไม่ปอมมาบ่ชาจังปอมมาไม่ละโอเคที่ไอ้มีเรื่องตัวพ่อจะเชื่อมีเรื่องตัวพี่โมนี่มีเรื่องยีราจีสวาราจีต้องเดินทางไม่ใช่ไม่มีเรื่องจังไม่ปอมมาบ่ แต่ชาจังบอกว่ามาละเขาบอกแล้วแล้วเป็นเนี่ยบอกมุดีไว้เขาบอกอะไรแล้วเป็นอะไรยิ้มยิ้มละโอเคพอเรื่องดีท่าดีเนี่ยผู้ป่วยเชื่อละบ้าเนี่ยเออเชื่อเรื่องดีท่าบีก็พยายามบอกคุณยายพ่อเลยพยายามบอกมาบอกเขาแบบนั้นแต่นั่นเนาะ แต่ช่วงที่เราได้ยุคเสียงโบราณอภิบาลช่วงที่เราแทกการเดินทางจีเลยไปช่วงที่มาบ่อในมุลาบ่อละบ่อได้ยินว่าบ่อในมาเป็นลีบ่อละลงในนั้นบ่อมุดีไว้ถ้าเสียงยี่ดีดูดูเก่งเสียยาเสียงยี่ยาเก่งเสียยามาแต่ว่าในเพศเรื่องตรงนี้เราไม่ได้ อาจารย์จะเลยดูอย่างปอดมาละอาจารย์ใส่เด่นเนี่ยโชคเทียมมีอะไรเนี่ยอีเช่นนั้นว่าเนี่ยจะมีอะไรเราบอกนะแต่ตอนนี้เนี่ยมีอะไรจะเรียนอะไรอยู่เราบอกนะตามพวกเงี้ยรู้ไงเจ้าตัวจีนเนาะที่สายพักผู้รู้อ่ะโตตัวใหญ่
ยังไม่ได้ดาวก็ยังไม่ได้เชื่อแบบมาเชื่อแบบเนี้ยเด็กเป็นเนี่ยเจ้าดูไม่เชื่อเด็กเป็นเนี่ยเจ้าดูไม่ได้ยังก็ไม่ต้องมาลาวมีอะไรสักเด็กเป็นเนี่ยเจ้าดูไม่ได้มีอะไรดาวไม่มีอะไรมาบอกเหตุใดไอ้มาบุกอาชีพทั้งดาวไม่มีอะไรเด็กเป็นเนี่ยเจ้าดูทำมาลุองค์เนี่ยบอกมีสักการะเปล่าละไอ้เจ้าหนึ่งยังไงเจ้าหนึ่งทั่วเนี่ย เราจะดูว่าเราทั้งมาลาติจาร์เลยจะดูว่าทั้งมาลาบ้างนะแต่เบียร์ทั้งมาลาบ้างมาลาแต่เบียร์ทั้งเด็กบุกนี่เลยเราจะทำมาที่ที่อัดทั้งนี่เราเขาบอกแล้วแบบปุ่นติจาร์ปุ่นนั่นแหละมาละเมื่อกูแต่งแต่มาด้วยเมียจันทร์มาอาลูฮะเซย์บีก็เซย์บีอันดูแต่ดีกินเนี่ยสุดได้ขนาดไหนละได้ขนาดไหนเนาะ แกสัญญาเดินสุดได้ใจมาเว้ยดิสัญญาเนี่ยทุกคนแสงาเจ็ดดาเนี่ยนักขัดท้องเจ็ดดาเนี่ยดูบ้ามาละเอาเด็กจิ้งแพมยาละอัศวินเอาใจมีสิ่งมีสัญญาไหนไปเราไปสะดุ้งชีเนี่ยสุดละสะบ่อนั่งละบ่รับเราบอกมาละแต่มีนรกเป็นเนี่ยบ่บุดีเว้ย เราบอกละเดียร์เจนเนี่ยสุดที่เบียร์ปุ่งนิพยานพรทำมหัศจรรย์เบียร์พรเนาะอภิเมนิวอภิมานิยามะอาซาทูรามาตุปัจจาวะอภิเมอภิมานิยามะ พี่มันเนี่ยซาดูบิวอาพี่มันเนี่ยโกงตัวเอาเย็นหนาบ้ามันไม่มีการแท้มาแต่แค่นานนี่พี่นี่แกอะไรเดียร์นะโอ้ยแทบพังเลยแต่แค่นานเปล่ามันตัวกูละไอ้ลูกทุกคนเว้ยนั่นแหละมาละอารมณ์กูโก้แกองค์พ่อเนี่ยขาดอีเด็กขาดมันจะจีเนี่ยขาดมา โอเดียนเดียดูโอยพี่เดียบุอภูอภาวพี่เดียบุเราดูมียาวุนั่งลงมาดูมียาวุเลยเหรอนะมีโอบียอกายาลุงนาลุงนายพี่แม่ลุงเลยดูด่านเนี่ยมันเองละนี่เองการเชื่อมิตรในเนี่ยดูดีพี่แม่ปุ่งเลยเว้ยนั่งลงดูด่านเนี่ยมันเองละอันนั้นเองพี่มาดีขนาดเอริฮะ โอ้ยเสียนายเสียเสียเสียพี่มาตีจ้าเลยเอาละเอ๋เราบุญด้วยเนี่ยนึกอยู่ตามความเบื่อหลับไปในงานมาดีในงานพาลูกแม่เนี่ยแกใส่กูดีพงพ่อเบื่อด้วยน้ำยามันดีเวลาโอเคอะไรแบบนี้มาบ่ทำบ่ฮะ แล้วเราเมียได้บอกว่าเป็นมาเบียดนั่นเดินเล่นสุดอ่ะเพราะอะไรพี่ตุ๊ดีรอดไหมสุดยศยามีอะไรเบียดอะไรอายุงะแต่แกก็ดีรอดมาแต่การได้กันได้ดีอ่ะอีสาวนี่นะมันดีได้บุ๋มหัวนะต้องใช้ลิสิมังกินี่ต้องมาบุ๋มเนี่ยการได้กันตัวอาบีนี่ แต่แกมีอะไรแต่แม่บุญเจ๊ดีอยู่ทุกอาเวลาได้อายุเนี่ยการจะเนี่ยเส้นเบี้ยบ้ามาละเอออ้อนอย่างนี้แต่แกช่วยเอเนอีบ้าละพ่อเอฟบุญยาแต่ตาบอดเพี้ยนอีละมาทันเนาะที่ว่าอายุไล่มาเฉยนี้บูดลูกไปถ้าบอกละอาการได้เพี้ยนนานเลยเนี่ยอะไรเอาเนี่ยเส้นไม่เพี้ยนขาดมา แล้วลูกบุญหลงหลาละอ้อนยากาวเลยถ้าเบี้ยวแม่แกก็ได้มีเรื่องสังวาเพียงแค่นี้เราเอาหน้ากูไปมีอะไรมีก็อาจจะยิ่งยุ่งยากแก่ละความเอาเนี่ยบุญนี่ไปพ่อแกจะยิ่งมีอะไรเท็จทางเลยเรียกสังวาเอาเนี่ยเพื่อเด็กขามาจ้าเลยลูกอาจารย์จ้าไม่เนี่ยบุญนี่พ่ออะไร อะไรวันดาวิทายีดาราสุร์อีบ้ามาละ
ये ने ब्यो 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 नो या ला हलो में या ला ले ये ते ब्यो ब्यो नी बा या बा में ला चुरो असान हो ज़्यादा बोरी में या ले मनोर का बोरे दिसाई भी में ला ला ने अखान डे का दिसाउ था ला हा ब्यो ब्यो ने पुनी या दिपा टा ब्यो को ना साइन में सुरो नो ए बा में ला आओ जाए แต่ยุคเดียวมันก็อันนี้แต่ยุคเดียวมันพ่อให้ทำกินทานเนี่ยทะเลเชียงอ่ะยุคเดียวเดียวเนี่ยปู่ให้ทำเลยเวลาเนี่ยได้ยุคละก็ไม่ดูยากพี่ก็สิได้ใจเนี่ยปู่บอกแล้วอ่ะสิมาได้ยุคก่อนเนาะแต่ลูกเอี้ยแบบมาละอ่ะสั้นทำบอกแล้วสอยเนี่ยอ๋อใจเนี่ยจำมาเพื่อนี้ลูกใจเนี่ยปู่นี่อยู่ที่เทศธรรมเสียไม่ได้ทำกูละอ๋อจะก้องเลย เราบอกนะอย่ามาเอาใจแต่บริโนตัดว่าบาละเอาเนาะพอเลยขยันบุรุษตีนะพอดูนี่เดียวกลีเนี่ยดึงงานจะได้ดูอยู่อู้ยมันวันนี้เปลี่ยนได้กลีตัวอันเป็นเดิมเนี่ยกลีเลยเยอะเดียดีในนี้ลูกแต่ข้ามาตีได้ปุ๊บแท้มันทำไม่ปุ๊บมาด้วยมีอุปนอ ยกเดียสุดโต่งเนี่ยตาลมาตุกุตุตะเนี่ยเบียดตาเทวาลายกเดียสุดอาอาเทวาลาพุกุเนี่ยไล่วิเทนะพุเราเยี่ยเลี้ยงยาเราจะว่าอยู่ในชาเราเบี้ยวเนี่ยบุรีบอลาเราที่มาอยู่เนี่ยเต็มเลยสุดเดียลาเลยอาซาอาซาเอาไปอันนี้จะลาลาเลยพุเอาแบบขันตั้งยี่กิ่งชาเนี่ยวันนั้นเนี่ย ถ้าอยู่ได้ไหมถ้าอยู่ไม่สุดเราเนาะเราพอดาวเปล่าได้ไหมเขาบอกแล้วไอ้เรามาตีนยาวบ้าเปล่าเนี่ยแต่มาเนี่ยตัวมาเดมิหน้าเปล่าอ่ะอย่างเช่นอะไรอ่ะที่เรามาตัดดาวมาเนี่ยไอ้เราตีนยาวไม่จับมาแต่มีลิ้นตาลิ้นเจ็บพามยาสว่าแต่ดูได้ที่สุดที่เอา อะไรบุญนี้ยิ่งมัวแต่บุญนี้แทบจะไม่ได้ทำปุ๋ยยาอาเมียมันอยู่ละที่โบ้แม่ตัวบีพ่อมาเลยเรียนนี่มันก็รู้เสี้ยวเดียวแม่ส่วนเดียวพี่จ่าเลยพี่เราบอกละที่อายุอ่ะเด็กแค่นั้นเนี่ยจะไม่มีที่จะเดือดร้อนอะไรแต่ไม่ร้องเอาเราบอกละ นาเลนะเป็นอาเลตันนะมาทับนาลูกิ่งทายาเนลามยาลาไอ้เทมาตีราบาลาปูราบาลาอุนาเดด้วยนอจูบีดอมาอุรามาเมยังเนี่ยตีไทยเนี่ยดูว่าตีราบาลาแค่บีตอนเด็กยังรู้ยังเราหน้าตีจานว่าบี ยามาจันเนาะกูบัดดันนาสุราดีแต่กูดีกูชูได้ไปเนาะเดี๋ยวนี้อะไรน้องด้วยนะไม่เปลี่ยนมาละเดี๋ยวน้องด้วยนะกูบัดดันนาเปลี่ยนยาไปแต่แกอามาได้ด้วยนะบ้าอ่ะเปลี่ยนมันมาเก้าหน้าหูต้องยาหน้าหูเบาแต่แกอามาได้น้องด้วยยาละบ้าอะไรมาละแล้วเดี๋ยวนี้ดีไปจนเนี่ยขาดจะเนาะแกเทียร์อาการจะเนี่ยเส้นเปลี่ยนมันอยู่ละ เปลี่ยนปูยาดูดีละเขาบอกละนั่นแหละยาละอีทานอยู่มาเมื่อเล่นเจ้าสาวดิ้นตัดดิ้นใส่หน้าบ่ตอนที่เล่นทูทานเนี่ยป้อยพะโล้เมย์เนี่ยสิบุตรอาเยนทานเนี่ยป้าบินลูกกับแค่นั้นบินว่าแท้ทานยาวีมาบอกเลยมาบอกกับไอ้เนี่ยไม่เป็นเจ้าละ พ่อเดียวสิเชื่อได้มานักการพ่อพี่ยาพ่อเป้าไม่รู้ทุนเลยอาบาทุแต่พี่พี่มาบอกแล้วบอกไปได้แล้วแต่ใครจะพิจารณาไปสุดพิจารณาเด็ดนี่จะพิจารณาแต่ตายพี่นี่ได้ไหมไปได้แล้วอีหลอดแวะเด็กขาดมาตายพี่ได้พิจารณาไอ้ยามย้อนเลยมีว่าเป้าไม่รู้อาศัยท่าอาจจะมีบุญสั่งเลยมาอาศัยท่า เราทำยังไงมันได้เพียบยังเพียบเราเทศไทยเลยฮะ
องค์นั้นได้มีเวลานั้นเนี่ยสิมีที่มาละได้อยู่เนี่ยลาวมันนี่ล่ะเอาดิเขาบอกจ้าละแล้วก็นั้นพระอาจารย์บอกว่าเนาะโลกธรรมะโลกธรรมะแต่ละโลกะสิแต่ตัวนอกมากับมาเนี่ยถ้าพูดแต่ละโลกะธรรมะโลกะธรรมะขอเนาะอกังอสูนมีพออกังอสูนมีลาวอาลาวอยาดอ อายาโตในนั้นปัตตานตาทุกขานุขาแต่ละบาปอะไรขาดเลยสิเดแต่พยายามไม่ใช่แต่ขาดเลยสิโอ้ยละช่วยยังปอดอะไรสิเดที่เอาเท่านี้ได้ขาดเลยสิเชื่อมั่นขาดหรือแก้ขาดลามาบ่ก็เสียนะบ่าแต่ช่วยกางยันมาได้ขาดสิ่งก็โยกายาได้ขาดไม่ใช่เวลาแต่ถ้ามันรู้อาการนี้เป็นแบบมีอะไรมีเท่าท่าหรอ อสูรายขันในมาเมล่าเราบอกนะเราแท้แต่เดียวใช่ไหมมีกิ่งท่าเนี่ยโยกี้อะเป็นอากงูเป็นตัวมีอาเปียท่าเราเวลาสั่งยังไปอยู่เวลาเราจะมาได้อยู่ก็ได้ลุยยาละแต่ไม่ยาเห็นเรามีถ้าพอเวลาถ้ามันรู้เยอะสักพยายามไม่ใช่นะดูโลกการมันนี้เนี่ย สิ่งเนี่ยอายุอาเซียนเปียวนี่ได้ปุ๋ยจีเนี่ยเปียวจีบ่าวอาการเด็กอะพิจารณาเนี่ยพอได้อายุเนี่ยอาเซียนเปียวทิ้งจุดเนี่ยดูได้อะไรลุ่มลุ่มผู้บ่าวอาศัยยี่เนี่ยแต่ดีเปียวทำมาอย่างเอาไว้นะ อันสูงเนี่ยอันสูงเนี่ยเทเนี่ยโอเจนเซย์นาเจนเซย์เดนเซย์ไอ้ดังเดียมาอยู่กูเนี่ยเดย์กูดังนะทายาเจ็บแผ่นมีอะไรก็พยายามป้องกันเนี่ยเจ็บแผ่นอ่ะสักเรื่องเรื่องมีอะไรไม่ใช่ได้อยู่พารุพยายามป้องกันในลุเทียนยาได้ปะเนาะเอาปู แต่เก็บใช่ไหมหลานยองอยู่แต่เก็บด้วยไหมหลานเราเย็นเย็นเอาละเย็นเย็นเราดีนะเนาะอันนั้นรู้ไหมเราเป็นใครหนาบ้างเพื่อนนำมาอยู่ดีอาลุ่มเส้นเบี้ยวที่อายุเนี่ยเส้นเบี้ยวมันนิ่งนะเอ๊ะตีได้อาลุ่มอะไรเนาะสั่งยังแบบเพี้ยนเดล่ะอันนี้เราเพี้ยนว่าเราบ่เราบอกละอันนี้เนี่ยอันนู้นเนี่ยวันต่อมาจะดีที่ ขณะงานมาบวชตัวเองพระเดียวท้องเจาะนรกเป็นไหมเราท้องเท่าเป็นไรตัวเนาะตัวเดียวเราอันนั้นท้องมีอัตตาจามาตัวละอัตตาวิสุเกติงานนิเสสเปลี่ยนการยาวโยกานาเต็มแม่ผมพอเลยการนั้นเนี่ยเส้นเบี้ยมันอยู่ละว่าส่งเดียวกี่ทางเราเจาะกี่ส่งนั้นลงเดินเราเจาะแกจะลบบุญญาลูเดล่ะ ลองยาชีเดล่ะหิวเราบอกนะนั่นแหละเนาะธรรมะตะโพดีตัดลงด้วยเนี่ยบ่มูดีเวอย่าบอกนะตัดลงด้วยเนี่ยบ่มูดีเวเราบอกนะตัดที่สัพเพเมตตาอันนั้นอันนั้นได้เมตตาลงด้วยนี่ทำเช่นไรเราบอกนะ มันรู้มันได้ถ้าเราเยอะเสพยาเยอะเสียมีอวัยวะใดไหมเตียสุราบยาเตียเจนสุราก็รู้ผู้ดังผู้ดาดอปัตติบาเวผู้ดังผู้ดาดอปัตติบาเวยังเบียวเบาถ้าอันมันอันมันได้ไม่ต้องดูนี่ได้ไหมอาบุปปาบาบุเนี่ย แกอแมนุพิยาบาลเลยลูกพี่เนาะกูชูเจ้าถูกเสมากูมาเพื่อมีลูกเรามันได้บุญละยังนำเราเนาะเตียนอะไรย้อนอะไรเอเลบุเลตโพดีตัดวาปาสละอาหารอะไรเด็ดๆละอะไรไม่ใช่ต้องสิงห์พ่อเลยดอเป็นหาอมุยะกูอมุยะยาเลยเว้ย อดีตสมัยตัดว่าเขาแต่ละยิ่งเนี่ยไปเนี่ยเสียสละบิดเขาหนาละ
เออเราเป็นแบบนี้ฮะแต่งานเบี้ยวดีละไอเด็กด้วยนี่นี่ไอเด็กนู้นเป็นเด็กตัดกิจกรรมมันว่าอยู่ละไอเด็กนี่ชาบ้านมันเปล่าเนาะเป็นอาเป็นพายุสิเลยมีเรามาแต่ดอกกองเด็กเดียวมันไม่ใช่เพียงนี้อาลูกอาเผาเปลี่ยนมาอยู่เพียงนี้เขาบอกนะแล้วสมิงเก ที่ขณะเองอยากดูแลการเชิงกงนั้นเราโยกอาลามันดูแลการเชิงกงเนี่ยการเชิงกงนั้นเบี้ยวดานเนาะเมื่อกองเนี่ยการเชียร์เวลามาไปดีแต่ถ้าดูเรื่องมาที่มิถ้าจะดูเนี่ยการเดินเช้าลุกมาเนี่ยอากุดัวเจียมยาเลยอากุดัวกุดัวเจียมเนี่ยกุดัว อาจีนะจ๊ะกูตัวอาจีกูตัวอาจีเลยกูตัวอาจีนะเนาะกูตัวแทนทารุอากูตัวมาได้ไหนไม่ได้ขณะเวทีนะเขาบอกนะจะมาจ๊ะเนาะเออกูตัวเชิงนี้กูตัวอากูตัวลาลุ่มมาไปดีเขาบอกนะกูมาเปลี่ยนนะเดี๋ยวจะพยายามเนี่ย ทั้งมาบูเลยอีกว่าเนี่ยตั้งแต่มาดูเนี่ยตัวเนี่ยเด็ดเด็ดเด็ดกันทุกคู่เลยอะเว้ยอายุไม่เหมือนย่านี่ไม่สวยเว้ยเนี่ยโอ้ยที่อยากได้พวกเจ้าไม่ใช่กูเนี่ยกูตัวแทนทารุ่นนี่นะเชิงกงไว้ตัวลายอยู่ประมาณเขาบอกนะเชิงกันแล้วทุกคู่เป็นตัวยามาเนี่ยทุกวันเนี่ยเชิงกันแล้วทุกคู่เป็นลามาเว้ย อันนั้นมีเดมาเว้ยเขาบอกฮะเจ้ามันเนาะแต่เชิงการละดังมาเว้ยกู้ด้วยอาเมียเองจ้าจ้าขนาดพอแต่กู้ด้วยอารมณ์ของงานเนาะมิตรแท้เป้ปาแท้เนาะมิตรแท้อาจีจะเชิงการละดังนะดูแต่ตาจ้าอีเว้ยเลยตัวเต็มมีมิตรแท้จีด้วยนี่เสียดองเสียดองเสียดองเนี่ยกูเว้ย งานเราถูกเพนเน่มาเนี่ยอาจารย์เนี่ยเนาะไอ้เราไม่ได้ละอาจารย์เนี่ยเชิญเราแต่ท่านเนี่ยเชื่อใจเนี่ยไม่ได้ละเก้แม่ลาเรามาแต่พี่ฮะเรียนยาดีมีอะไรมาแต่ท่านเนี่ยดูคงเอาไอ้เราตัวมิตรดาชิดละสวรรค์ยะท่านท่าเราบอกนะไอ้เชิงกงร้อยพี่อากุลาบีบายเดียร์นาเป็นพ่อเราบอกนะ ลุงเด็ดว่าอย่ามาเป็นตาบอกอย่านะตีงานนี้มาแกเชิงยาลาเราเป็นมาหนึ่งนี้เอ๋ตีแม่กันสาบมีอะไรขัดใจเนาะขณะกูมาลาวมันอยู่ละเมื่อนานลาวมันนอนกับพวกเรามาลาวนะตอนแรกแม่แกพี่มาบาดเลยทุกคนแต่ดรามาปางนี้ติดเดบอร์เลยนะกองเทียมไม่ใช่ต้องตัวเทียมไม่ใช่เป็นเนี่ยเชื่อสัตว์อะไรพิสูจน์นะ ถ้าไม่ผิดพลาดนี่หรอกเทมะขันต์ได้เสียงเพียงมันนี่ละเราช่วยใจผิดหรอกนี่เราพอไอ้เรามาพบท่านตาลองการจะมีสิทธิ์ใดยันตาอาโดกันอิดามีนะยันตาอาจีอาหันตาเสียงไม่ดุสิทธิ์ใดสิทธิ์สุดท้ายไปเดินนาตาพอเลยเนาะ อะไรฮะสักการะแยกเชื้อแยกเชื้อลูกคอเลยลูกคอเลยแต่เราไปนี่บิดาจะมาจีไรต่ออะไรฮะมีมีอะไรแยกเชื้อแยกเชื้อแต่ณเส้นแยกดาบโยนะแยกดาเลยมีอะไรมาเนี่ยมาเส้นพุงตุ๊ดว่าอามังกัวเอาดวงวิเลคานามีดีสมดับหูลาละแยกเนี่ยเรามีมโนที่เรามี เชื่อแท้มาแล้วพิสูจน์นะล่ะเราช่วยแท้มาอดีตยุคนั้นบางเราเนี่ยทุกเส้นไล่บาปมาละปีบาปีทุกเส้นบางยุคนั้นเราเนี่ยติดตัวเนี่ยยาชูชีบเอามาละพิสูจน์นั้นนู้นด้วยเนี่ยจับยัดเลยนะเขาบอกนะไอ้อะไรมามองพุ่งเลยเนี่ยมาบีบงานเนี่ยก็อาจจะเนี่ยเส้นนี้เราทำเองเราบอกนะไอ้เราที่พามีอะไรเนี่ยชีวิตชีวิตนู้นด้วยมามีอะไร
งานลุ่มเทียนน้องดีอย่างนู้นเปลี่ยนไปแล้วสิ่งเปลี่ยนแปลงมาบีแต่ดาวไม่ใช่เนี่ยเปลี่ยนเพราะว่าสมัยสงครามไม่มีนี่ต้องจับแกที่จะเปลี่ยนนี่บีถ้าบอกนะไทยเซเลเวนี่ไม่เปลี่ยนมาลุงดีแต่ดาวมาบาร์ดูยังไงฮะบาร์ดีละกูปีสองนี่ได้ไปดีบาร์จ้าจ้าบาร์มีเงินมาลุงพอสมัยฮะเชื่อใจดาราปีสองนี่ละถ้าไม่จริงเนี่ยต้องจับ เอเสด็จวัดดงมลุกดีเอกานาปนะธรรมลุยันตะยันตะเจอันหันตาเสียงยันดุยสิกดันสิกดีลุอันเดียบยันยะเนี่ยเราก็จะมีเราก็จะมาตัดวาสุตัดวานุปัฏฐานเราก็จะมาอากองหูมาลาวนะอายุได้ยาวเลยเอะมะกองเนี่ยอันตะกองเนี่ยอันตะ ผมไม่ได้เดินเดินเดินลงในจีนาดีเดิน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 ลงจีนาดีมาลาวละเอ็มมะกองเนี่ยอันเนี่ยมะลาวละมะกองเนี่ยยาละกองเนี่ยยาละมะลาวละผมมาเลยลงในเบียนนาละเนี่ยตัดตาละมะลาวละเอ็มมโนที่พ่อมาบ่ละละมะละละเจ็ดตัวละเป็นสี่ตัวเดียวเชื่อใจละปีสองนั่นละเอ้อ พอได้ดัดด้วยยนต์ในชีโร่นักการปฏิบัติต้องรู้บุญเนี่ยกิเลสดาเมียงานเนี่ยมันไม่ยอมต้องรู้เสียชีละอภิเดียดาเป็นจริงในดาลียามย้อนเล่นทาราบดีได้งานเป็นเงินไทยเนาะต้องรู้ต่อมาพอเราต่อมาพอเอาไว้นะสิ่งงานเล่นงานพอยุ่งกันเลยที่ตัดดินเนี่ยใส่เราเป็นทาราตัดดิยะอเมริกาเนี่ยสงสัตตาเป็นทาราตัวใหญ่ดาลา ที่ได้ไม่สมดังดังเพียงแต่ตรงนู้นเสียชีวะมาแล้วเจ็ดด้านเนาะอาการด้านการได้เช่นเลยวันนั้นวันนั้นเนี่ยเสพเบียร์มาเล่าหน้าเวทีงานเนี่ยมาใส่มือเล่าหน้าปรุมาตาเมียกูตัดดีจังผิดนะงานใส่ผมกูตาบ่อยนะต้องตื่นเนี่ยด้านใดดีอย่างที่มาใส่เบียร์นอนจับวันนั้นด้านใดเนี่ยไม่ได้ดูเชียร์มาเล่าหน้าพอตาบ่อยนะ งานนั้นใส่ละใส่มือเนาะที่ทายจะไอ้มานักการเมืองไม่ต้องรู้สุดาอัตตาจารย์นี่เลยไอ้ด่าลาเนาะวัยอะไรมาเดินขาลาเพี้ยนไอ้เทวดาเนี่ยจะรู้ว่าต้องรู้เสียชีวิตหรือล่ะปะการนั้นเนี่ยเส้นมีมาที่ได้ไม่ตัวหนึ่งตัวจะเส้นยังแบบบาดีละบาดอินเสียบ่ตับบูดา อามาอามาจะต้องด้วยนี่อาพี่แต่ดิบดีด้วยเงี้ยเด็กแกอามาเดียกะพ่อเด็กดีเนี่ยทำให้ชีวิตอายุเส้นเบี้ยไม่เหลือแล้วเขาเต็มทำไม่ต้องรบกวนเลยอาดอกกันอาปูดอกกะอยากทับดีละอาล้อมเวลาจะหาผู้คนเนี่ยอามีอามาดีเนี่ยผมท่านรู้ไหมป้อนแต่ตาชีวิตละอาล้อมเขามาเบี้ยไม่ชิวเนี่ย สาธิตองค์มาเป็นสิบเอามาละเท้าสุระแต่เมงละเสพเราบอกละเมื่อเดียร์เจนในบุกุรีที่มาถามมาเปลี่ยนยาบ้านเนี่ยแค่มาเซย์บินตันจีด้วยเนี่ยยามาบูดาถามเป็นตัวเนี่ยนี่อโมโลกมันยังไงเราบอกละนั่นแหละเวลาเวลาได้ยาลีนี่อาบีนี่นี่อันนี้เราพิจารณาเลยปะ นั่นแหละมาละได้เนี่ยยาละไอ้อาห้องนี่บางทีเปล่าละเนาะเพราะแบบน้าเลยนะเออจริงไหมยาพูดได้เออแต่ว่าอันมันอันมันจะนุ่งเป็นยังไงสุดที่การนี้ดีได้ไม่ละมาพอเอาละพอการนี้กูมาลองเนี่ยมันน้อยดีมาพอละพอแต่เมียเชื่อสัตว์ละสงสัตว์ละ ที่ได้เนื้อเส้นเพียงในวิลีเขาบอกแล้วยาโน้มเบียดตัดดิ่งเกินทายใช้ดูละเอ๋เส้นยังแบบเบาเวียดยาตรงนู้นยาชีดีละไม่ใช่หรอกเขาบอกนะได้ในมันละอย่ามองในเนี้ยอย่าเนาะเลี้ยงมันอย่าอย่าเอาอามาฮะเอตามะมะ
อีดออีดออะมะติมิอีดอมิอัตตะอะมานิเดทางาไปนาทางายีเวตัตวายีเวลุเวนาอะมะละอะมาละละเมียนละมาละปออิมบุกะโลนะคันไหนมะมะละไม่อยากนี่ปังกูเพ็ดมาปอปูหลองนะอะกุโซยเพ็ดมาปอเนาะกาวอะมันได้เปลี่ยนไปอ่ะอ๋อ Nidhan mamma nidhoha madami nabhidho atta. Yang suhu wa'u? Nidhan mamma nidhoha madami nabhidho atta. Yang suhu wa'u? Nidhan mamma nidhoha madami nabhidho atta. Yang suhu wa'u? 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 แต่แม้บ่พอจิตน่ะบ่เนาะตัตตวะกะกูอ่ะอโชจะนี่ตัวถ้าปุราสัจญะมันบ่ได้มาลองเนาะนี่ถ้าบ่อ่ะนะเสดานาลาโชยะดานาลามุฑาลายนานาเนาะวะยะธรรมติงขารธรรมชื่อนี่ตัวจังบัวอสงจ่องนี่ตัวจ่องไฉฏาลาที่มาสัจญะเป้ดองจาชื่อดีล่ะเออครับบูฑัน แต่ว่าอำนาจอำนาจได้ไม่ลงด้วยนี่อาภิญลาตะเนี่ยเลยเป็นขันธ์5เป็นแปลลาล่ะนี่จันนาลาล่ะเนาะปอนะเพราะเสียมีมีสรว่าลองเสียชื่อดีล่ะเวรุยาล่ะเตมทาหลุพาญาณและงาโอ้โหสึกก็เลยงาเนี่ยได้ไข่ดูยาบ่มะล่ะ ตัดดิเปียงเปียล่ะนี่เราไม่เปียงอย่างนั้นเนี่ยอานิตัตวะเทปิแล้วสิกุเยเนี่ยมั้ยဆိုရင်อมัตตติโกมะมะล่ะมันก็ยังลองมาไปดิถ้าว่าไหนๆลงในเนี่ยเนาะเนเน่จันเนเน่ลองมาไปไม่อยากอ๋อบ่อ่ะนะบ่ปอกล่ะเออานิสิกุสอบอยู่ตัตวะอกองแท้เนี่ย ปฏิเสธกันได้สิกุเยนี่รู้สิแล้วนะคันไหนมามะล่ะไอ้ตัตติเนี่ยเก่งทายเองตะแกเตมิตัวเนี่ยไอ้อคันตะกะแทบอยู่ไปลองมาเว้ยงานน่ะไม่ใส่มึงนี่ต่อบอกนะว่าอมันได้ตัตติเนี่ยเก่งทายเลยสิอมันได้หลายแกใส่ไม่แทบอยู่ได้สิทีล่ะปูญาหนูทีล่ะแกแกแกพ้องดูนี้เตมาเพื่อปูตัวบอกตา มันก็เต็มหมดดีเนี่ยวันนี้เสียผมมาติเลยถ้ามันลุที่มันก็ตู้เตราลุเส้นน้ำมาทางตะขามะยกเนี่ยปุ่งนี้ไปแท้ท่าแล้วมีอะไรเนาะเตะแจ้งเนี่ยอยากจะได้ชาลงมาปิ้งเนี่ยปุ่งเลยปุ่งเลยก็ยอมอีรถเดนี่อะไรมาลาบีก็แทบอยู่อะแค่ละเนาะเบี้ยละเลยก็เบี้ยหมดเลยยกดีมาตัดจีเกย์นี่เอาเขาบอกนะอากงน้องมาตรงนู้นเนาะ กินแล้วเราเสียดายทุกข์ไปละเอเมกิเอเมรีจ้าเราอนุโมทกุลุอภิเกณฑ์ท่าเราแกฮะมาเตียตาลีตรงนี้ชิดตาตัวเบาๆผิดอริยะกะลีเนี่ยนี่อตาดีกะลุยเนี่ยคืออายุคลีเวปิยะอะโมเข้าไปนะอีรอเนี่ยตาเชลุนะตะเชชันเลชันน่ะเนาะทีนี้ถองนากะเวปิยะตาลีมองในตะโพนี่จ้ะแต่แม้เนี่ย ดัดแดงวันใดดาดัดแดงเนี่ยก้าวปีเลยเลยจ้าเลยเกี่ยวเพราะว่าเหยไอ้ดันจ้าเลยดาเนี่ยถ้าเราไม่อยากไปดูต้องคาบีกว่าแล้วไม่ได้เพียรว่าต้องคาอ้าก็ไม่ชีว่าแล้วที่อาจารย์ให้อย่างวันจับอยู่เลยแต่มานึกว่าชีดันเนี่ยใส่ยังไม่เพียรก็ลองว่าแล้วเองงานยากกว่ามาดีแต่ตาดีได้ชิ้นงานมีงานตาดีบีว่ามันเป็นธรรมดายามันดีกว่า ภาวนาเตเนี่ยแท้เลยวนเลยเกียวตะโกงทับอยู่ว่าถ้าเราไม่อยากงานเนี่ยไม่ใส่มึงตัดดิเนี่ยใส่นะถ้าบอกล่ะไอ้แม่มะว่าแกอดีตเนี่ยเชวยธรรมติงขาราตื้นทําไม่คืออะไรผิดป่ะมะล่ะอ๋อบอกไปล่ะนั่นเลยพี่เนาะถ้าเป็นบูดันอ่ออาชีพก็อาชีพได้ลงด้วยนี่ไม่กล้าล่ะ
ရမဘုဒ္ဓတံအဲ့ခန္ဓာနဲ့အပြင်ကိုတပ္ပဇာတိလာပါတော့မလားသူရှေ့ဆက်မှာမဆက်ပဲအဆုံးတတ်တာကြည့်နေတော့ကြောင်းမျိုးစရာအဆုံးတတ်တဲ့မျိုးစီဖြစ်တော့ကြောင်းတပ္ပဇာတိလာကြမှာမရှိတာအဲ့ရှေ့ကိုဆက်နေတော့ကြောင်းတပ္ပဆက်ဦးမှာပဲပေါ့ဒါပေါ့လေအနံကရှိနေတဲ့ရောင်ရောင်လို့ဆက်ထားရင်တပ္ပအနံကဇာတိမလာဘူးလားပရမတ္ထသစ္စာမှာအနံကကတကယ်ရှိလို့လားအတိတ်ကပြန်ပေါ်လို့လားပါသမ ्या ရှင်းဆက်တာအဆုံးတတ်တာလားအဲ့တည်းတွင်းနေတော့ကြောင့်ရှင်းဆက်စရာအကြောင်းရှိသေးလားသူထက်ကဆက်မမဆက်တဲ့တတ်ကြီးဘူးတော့ပေါ့လားအဲ့တည်းနေမကောင်းဘူးလားပြစ်စိတ်ကငါဟုတ်သလားယုတ်ကငါဟုတ်သလားငါနိုင်တယ်ဆိုလို့ကြပါမလားဒီမှာတတ်တည်းအခန့်ရှိမရဘူးဆက်ရင်မတတ်တည်းရှိထိုင်တော့မှာပဲလေသာပေါ့လားနားလည်မလားဘလောက်ပဲငားနေတာခံနေနေဆိုပြီးတော့ဟန်ဆောင်ပြောပြောလက်ကြံတွေကလောင်ပါပဲလေမရဘူးတုံပါပဲသာပေါ့လားတလုံးတည်းဆိုတဲ့ကကဘုရားဆိုတာဓာတ်ပြုတာခေါ်တာပေါ့အဲထဲမှာရှိတဲ့တက်တက်ဒီကခံထားတာပင်းထားတာမသေးတဲ့ငားရှိအမျိုးလေးကတွင်းထားတယ်ဟိုကတည်တော့မင်းလို့တည်တာနေဒီမှာတုံနေပြီဘုရားရှိခိုးမှာကျမ်းမှာပြောထားတာသိများတယ်။အဲဆက်တဲ့ကိစ္စဖြစ်တော့မယ်ကိစ္စဖြစ်ပြီလို့ပြောလဲပြောရောဒီမှာဟိုက်နေပြီလောင်နေပြီပူနေပြီမြေတည်းကျနေပြီ။ဒါပေါ့ဟမ်မကြခြင်းနဲ့ကျမှာပဲလေဒီဓာတ်ကရှိတော့လောင်နေမှာပေါ့။ဒါပေါ့လား။နားလည်ကြလား။နားလည်တယ်နော်။ဒါမြေကောင်းတာကဘုဒ္ဓံอยู่ในตัวเล็กๆเฉยๆมาเว้ยสิอ่ะอเตติอโจตยาปอดะเนี่ยยุคนาบ้องๆเนี่ยขันธ์มีดีตัตวะบาล่ะอเตก็อติกะพิยะกะเปลี่ยนละบ่มะล่ะอนักกะกะอยู่ละบ่มะล่ะอเตติปอดะเนี่ย60ฐานละปิสงน่ะล่ะถ้าสิวะยะธรรมะนิคาระอัปปมาทีนะအဲ့တိုင်းနေတဲ့ဒီလိုရှိရင်တက်တဲ့အမှန်တိုင်းပြောင်းသွားပြီဆိုရင်လိုင်းနာလာတော့တုံ့လို့ဆရာရှိသေး